พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทธัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สะโท ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทัก กขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จามนาโป สกุณัสสะ สัทโท ปาปะกะโห ตุ สุปินัง อกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสะนะมัตถุ จักขุมันตัสสะ สิริมัตโต สิกิสสะปินะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะพุสสะนะมัตถุ นะหาตะกัสสะ ตะปัสสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะปะมัตถิโน โกณากัมมนัสสะนะมัตถุ ภัมมนัสสะ วุสีมะโต กัสสะปัสสะนะมัตถุ วิปปมุตตัสสะ สัพพะทิ อังคีรสัสสะนะมัตถุ สักยะปุตตัสสะ สิริมัตโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณา มะหันตา วิตัสสะระทา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตัสสะระทัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินี อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปาณัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัปปัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพทักขิณา มุนินา สมทักขตา ภาวิตา ปะหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สตะเทสยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทลัง สัมโมทิตวา จะ อัปปทา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อัปปทา ติณณันนัมปิ มะเหสินัง มัคคาหัตถกิเลสาวะ ปัตตานุปปติธัมมตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา สักกัตตั๋ว พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวะมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตโต ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริลาอุปสมนัง ธัมมเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ภยา อุปสเมนตุ เต สักกัตโต สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยัง ปาหุเนยัง สังฆเตเจนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา อุปสเมนตุ เต สิริ ฐิติ มติ เตโช ชยติ มหิทธิ มหากุณา ปริมิตา ปุญญาธิกะรัสสะ สัพพันตรายานิวารณาสมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทวัตติงสะมหาปุริสลักขณานุภาเวนะ อสีตยานุพยัญชนานุภาเวนะ อนุตตรสัตตมังคลานุภาเวนะ ฉัพพัณณรังสียานุภาเวนะ เกตุมาลานุภาเวนะ ทัสสะปารมิตานุภาเวนะ ทัสสะอุปปารมิตานุภาเวนะ ทัสสะปรมัตถปารมิตานุภาเวนะ ศีลาสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ ญยธัมมานุภาเวนะ จตุรสีติสหัสสธัมมขันธานุภาเวนะ นวโลกุตตรธัมมานุภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัฏฐสมาปัตติญานุภาเวนะ ชลภิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ทัสสะพลญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพะปริตตานุภาเวนะ รัตนัตตยสรณานุภาเวนะ ตุยหังสัพพะโรคะโสกุปัททวาทุกขโทมนัสสุปายาสาวินัสสันตุ สัพพะอันตรายาปิ วินัสสันตุ สัพพะสังกัปปา ตุยหังสมิชฌันตุ ทีฆายุตา ตุยหังโหตุ สัตตวัสสะจีเวนะ สมังคิโกโหตุ สัพพะทา อากาสะปะปะตะนะ วะนะภูมิกังคามหาสมุทธา อารักขาเทวตาสทา ตุมเห อนุรักขันตุ ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะพุทธานุภาเวนะ สัทธาโสตถีภวันตุเต ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะธัมมานุภาเวนะ สัทธาโสตถีภวันตุเต ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวตา สัพพะสังฆานุภาเวนะ สัทธาโสตถีภวันตุเต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาภาพพระครูอาทรวิสุทธิคุณ ขออำนวยอวยปอน เอื้อแก่ญาติแก่โยมต้านผู้ฟัง ตึงญิงตึงจาย เฒ่าแก่หนุ่มกำ ทุกสารทิศ ขอญาติโยมทุกท่านทุกคนอยู่เย็นเป็นสุข มีอายุมั่นขวัญยืน หิมาก๊าขึ้น กึ๊ดอันนึ่งอันใด เอื้อได้สมปรารถนา มีสติและปัญญา บ่หื้อตั้งอยู่ในความประมาท เอื้อจ๋ำเริญไปด้วยกิจก๋ารงาน บ่ว่าก๋านค้าก๋านขาย ก๋านอะหยังทุกสิ่งทุกอย่าง เจริญในต๋ำแหน่งหน้าตี้ยิ่งยิ่งยิ่งขึ้นไป อายุ วรรณะ สุขะ พละ ตอนอันล้ำเลิศอันประเสริฐ จุ่งบังเกิดมีแก่ญาติโยมทุกท่านทุกคน เจริญพร กรมอุตุได้ประกาศบอกตักเตือนระวังฟ้าฝนลมแรง น้ำท่วมน้ำหลากเกิดขึ้นได้เสมอ บ่ว่าเจียงใหม่ ละปูน แป้ น่าน เจียงแสน เจียงฮาย ตลอดจ๋นอุตรดิตถ์ ต้องระมัดระวัง ระยะนี้ฝนลงกู้ตี้ หนักพ่องเบาพ่อง แต่นับเมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ แถวบริเวณวัดหนองตองใก้เคียง ฝนตกน้อยเดียวเนาะ ออกแผ่นดินลายเนี่ยนะ ต๋อนเย็นก็ลงเหียน้อย ต๋อนก๋างวันก็ลงเหียน้อย แดดจะแลจะแลดเหมือนกั๋น อุณหภูมิตะวานี้ 37 38 องศา ปัจจุบันนี้ก็ 18 องศา ปี้น้องศรัทธาสาธุชน ตะวาฉันข้าวเจ๊าแล้ว กิ๋นข้าวงายแล้ว ตะวาไปเจริญพุทธมนต์ตี้โรงเรียนอ่างดงรัฐราชอุปถัมภ์ เป๋นโฮงเฮียนประจ๋ำอำเภอ ปี๋นี้มีนักเรียนอยู่ 1,400 1,500 คน มากกว่าทุกปี๋ เปิ้นก็ทำพิธีป่อยป๋า เป๋นก๋านหื้อจีวิตต่อสรรพสัตว์ตังหลาย มีจุดประสงค์ในก๋านหาจตุปัจจัยเปื้อเป๋นทุนในก๋านศึกษาฮ่ำเฮียนของละเอกละอ่อน เปื้อพัฒนาโรงเรียน ทำเป๋นประจ๋ำ นิมนต์ตุ๊เจ้าตะวา 10 กว่าต๋น ไปเจริญพุทธมนต์และสืบโอราชะต๋า ต่อโรงเรียน ต่อ ผอ. และต่ออดีต ผอ. ตลอดจ๋นคณะครูอาจ๋ารย์นักเรียนทุกคน ตะวานี้ญาติโยม บรรยากาศชื่นมื่นดี ก็เถิงเวลาแล้ว ก็เจริญพุทธมนต์จบถวายอย่างเรียบร้อย อื้อปอนอาตมาก็กลับ ปิ๊กมาวัด ปิ๊กมาวา เถิงเวลาก็ฉันเพลตี้วัด ต่อจากนั้นกิ๋นข้าวตอนแล้วก็บ่ได้ไปไหน นอกจากมีญาติมีโยมมาเยี่ยมมาเยือน มาทำบุญวันเกิดกานั้นกานี้กาเนาะ ก็ได้นั่งอู้นั่งจ๋า ญาติโยมก็ม่วนอกม่วนใจ๋ มีความสุขใจ๋ดี ได้นั่งสนทนาธรรมกั๋น ตกค่ำตกเย็นมา เตียวไปเตียวมา อาบน้ำอาบท่า รอเวลาก็ออกวัด ไปแสดงธรรมในงานขาวดำ ศพของตุ๊เจ้าทนง กันทิมา อดีตลูกศิษย์ลูกหาตี้อยู่วัดหนองตองเนี้ย และไปจ๋ำพรรษากับตุ๊เจ้าหลวงวัดอินทาภิบูลย์หนองไคร้ ก็เลยมรณภาพ อายุอานามได้ 57 ปี๋ เป๋นโรคมะเร็งเฮ้ย คือแล้วมีเทศบาลหนองตองเป๋นเจ้าภาพ คณะสงฆ์ตำบลหนองตอง และคณะศรัทธาวัดหนองตอง เป๋นเจ้าภาพ เตสน์สวดเรียบร้อย ญาติโยมต้านตังหลาย ปัจจัยวัตถุไทยทานตี้เป๋นกัณฑ์เทศน์กัณฑ์ธรรมนั้น ก็ยกตานหั้นหมด ยกตานหมดนะ เพราะอาตมาได้ตั้งใจ๋ไว้ ตุ๊เจ้าในเขตอำเภอหางดง ถ้าสิ้นบุญไปต๋ายไป ไปเตสน์ก็จะยกตานหมด ตึงฮอมส่วนตั๋ว ตึงตานกัณฑ์เตสน์ตวยแถม นี่เป๋นความตั้งใจ๋มา แล้วก็ทำมาเมินละนะ ก็เสร็จเรียบร้อย ก็เลยกลับวัด ก็มาเถิงวัดก็ 4 ทุ่มกว่าเนาะ ก็มาพักผ่อนอะหยังตราบเต้าเวลาบ่าเดี่ยวนี้ ปี้น้องญาติโยมต้านตังหลาย มักจะได้ยินกั๋นบ่อยๆ ครั้งว่า ก๋านละเล่นก็คือก๋านเล่น เล่นก๋านพนัน เล่นอะหยังเนี้ย มันบ่ใจ้ของแต๊ เป๋นของบ่มั่นบ่คง แต่เล่นถูกตี้ถูกตาง ถูกธรรมถูกศีล อันนั้นชีวิตก้าวหน้า เล่นอันใดก็ต๋ามตี้ผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง อันนั้นจะปาความหายนะเกิดขึ้น ต่อครอบครัว ต่อตั๋วเอง จะนำความเดือดร้อนเกิด เล่นพนันเนาะ เล่นก๋านพนัน เล่นไพ่ เล่นไฮโล ดัมมี่ ดัมมือ อย่างตี้เขาว่านั่นนะ อันพนันเนี่ยมันต้องมีสะปะสะเปด คนตี้ได้นะ คนตี้ได้ ก็ย่อมไปก่อเวรหื้อแก่ตั๋วเอง คือคนตี้เสียเนี่ยมันเสียดายหรอก เสียดายทรัพย์สมบัติตี้มันเสีย เฮาเนี่ย เฮาได้มา มันก๊านน่ะ มันเสียเงินเสียทอง แต่ว่ามันบ่ยอมก๊าน คนบางคนนี่ผูกอาฆาตตวยนะ บางคนนี่โตยล่าตวยนะ อ๋อ มึงเอาของกูไปกั๋นน่ะ ต้องเอาคืนหื้อได้ ไปวกก๋างท่าก๋างตางปุ้น ไปทำร้ายนะ ไปฉกชิงเอาของตี้เสียมาจ๋นได้ ฉะนั้นเปิ้นจึงบอกว่าชนะย่อมก่อเวรนะ ชนะต้องย่อมก่อเวรเล่นก๋านพนัน ถ้าแป๊คือก๊านเนี่ยเสียดายทรัพย์สมบัติ มันก็แปลกเหมือนกั๋นเนาะ อย่างจะอั้นบ่ล้ำบ่เหลือ น้ำใจ๋มันเป๋นนักกีฬานะ แต่คนเฮานี่แปลก อันใผไปว่าเล่นเนาะ ตึงฮู้กำบ่ได้ก็เสียลอ ถ้าได้แต่ยิ้มใค่หัวคะคะคะ ถ้าเสียเป๋นหน้าหมองตองเศร้า อาฆาตพยาบาทจองเวรจองกรรม สักวันหาจะเอากิ๋นมาหื้อได้ ระวังเนี่ย อาฆาตพยาบาท แล้วอีกประก๋านนึ่ง ก๋านเล่นนี่มันตึงเจริญ มีตางเดียวคือตางฉิบหายวายวอด มีหยังนักเต้าใดก็หมดไปเต้าอั้น เหมือนมีโยมคนนึ่งเป๋นคนใจ๋บุญสุนทาน เปิ้นกึ๊ดสร้างอ้างแป๋งหยังตี้วัดตี้วา สร้างโฮงเฮียน สร้างโฮงพยาบาล จ้วย มีสตุ้งสตางค์ลอ โยมคนนี้ได้ผัวต่างชาติตวยนะ เป๋นคนใจ๋บุญ ใจ๋กุศลแต๊ๆ แต่วงก๋านพนันเกิดความอิจฉาจะเผาผลาญแกละ ก็ใจ๊นกต่อมาจักมาจุงมาจวนไปเล่นเนี่ยก็ แก้ง่อมแก้งัน เป๋นหยัง เล่นจ้างนะ บ่เป๋นหยัง ก็เดี๋ยวเขาตึงสอน หลงคารมของหมู่นี้ปามานั่งเล่น เปิ้นเป๋นหมู่กี่คน ตั๋วคนเดียวอะ ใหม่ๆ เขาก็ปั๋นหื้อกิ๋น ดีอกดีใจ๋ ได้สตางค์เข้าบ้านมาเป๋นปันสองปัน ม่วนอกม่วนใจ๋ ได้มาง่ายอย่างอี้ลู อย่างกะ วันต้นสองไปแถมเขาก็หื้อกิ๋นแถม 4-5,000 เนี่ย วันต้นสามไปก็แยบเอาคืนกำน้อย เนี่ย เอามากำ 400-500 แถมวันก็เอาหื้อกิ๋น แถมวันต่อไปก็เอาแยบคืนมา เอาเข้าๆ เอาคืนจ๋นหมดลึหมดลึง มีนาฬิกา มีสร้อยแขนสร้อยคอก็ยกจ๋ำนงจ๋ำนัน เอาเข้าเอาเข้า เสียเงินเสียทอง เสียหน้าเสียต๋าหมด อินี่ใจ๋บุญแต๊ๆ แต่ไปเล่นก๋านพนันจ๋นหมดเนื้อหมดตั๋ว ผัวต่างชาติก็เบื่อหน่ายละ ฮู้ว่าเมียเอาสตางค์ เอาหยังไปเล่นหมด หมดไปเป๋นล้านๆ ในตี้สุดญาติโยม เปื้อสติจะเกิดขึ้นว่าเล่นบ่ดี ก็เลยไปเศร้าโศกเสียใจ๋ กิ๋นแหนงใบ้กิ๋นแหนงบอด ในตี้สุดก็เลยฆ่าตั๋วเองต๋าย โดยก๋านดื่มยาพิษ โยมว่ามันป๊นก่อนะ มันป๊นหรอก ซ้ำตุ๊กข์เหลือเก่าก่อนั้น จะไปเกิดภพภูมิตี้บ่ดีนะ ฉะนั้นจะไปกึ๊ดฉะนั้น ฮู้ว่าเล่นมันบ่ดี จะไปเข้าใก้เล่ห์เหลี่ยมของคนเนี่ย เต้าบ่หายบ่ดีบ่ตันเขาหรอก นี่ขอเตื๋อนสติไว้เน่อ ทรัพย์ก็ย่อมฉิบหายไปได้ บ่มีใผเจื้อถือถ้อยกำ ลองสตางค์หมดเข้าไปหาคนนั้น เข้าไปหาคนนี้ ยามเฮามีนี่เป๋นปี้เป๋นน้อง เป๋นมิตรสหาย ยามไปขอยืม ขอยืมสตางค์สักปันเต๊อะ วันพูกวันฮือมาฮือ มี ก็เขาฮู้แล้วโล เฮาไปเล่น อู้หยังใผตึงเจื้อ ใผตึงฟังนะ แล้วก็เป๋นตี้ดูแคลนของคนอื่น หมิ่นประมาทของคนอื่น ของเปื้อนของฝูง นอกจากว่าเขาผ่อหน้าบ่อยากจะคบค้าสมาคมแล้ว เพราะใด มันบ่ได้กิ๋นกับเฮาแล้วโลโยม มันได้กิ๋นกับเฮา เมื่อเฮามีนี่ เต้าเปื้อนเปื้อนอย่างอั้นอี้ เป๋นญาติเดียวกั๋น ถ้าเฮามีแล้วก็ดูหมิ่นดูแควนเน่อ แล้วมีใผตี้จะประสงค์จะแต่งงานตวย อี่บ่าวมาหยัง อี่น้องนั่นน่ะ เล่นก๋านพนัน เล่นไฮโล เล่นไพ่อยู่หั้นน่ะ เอาไปนี่ฉิบหายเน่อบ่า นะ มึงจะมาเป๋นผัวหยัง โอ้ คนอื่นดีมีปะเลอะ บ่มีใผอยากจะหื้อลูกเต้าหลานเหลนตั๋วเองไปแต่งงาน อันเนี้ยโต้ษก๋านเล่นก๋านพนัน บางคนหมดไฮ่หมดนา ตี้บ้านตี้จองตี้สวน รถยนต์รถเก๋ง หมดสะปะสะเปด สร้อยเอาใส่คอก็ถอดออก แหวนใส่ก้อยถอดออก สร้อยแขนก็เอาออก นาฬิกาก็เบาะออก หมดลึหมดลึง นี่ฝากกับญาติกับโยมเนี่ย มันบ่ดีเน่อ เอาละ อู้จ๋าไปมา วันนี้อย่าลืมนะ คืนนี้ 2 ทุ่ม 8 โมง ปบกั๋นตี้วัดเชียงแสน ตำบลหนองผึ้ง อำเภอสารภี จังหวัดเชียงใหม่ รายก๋านพัฒนาคุณภาพชีวิต หรือรายก๋านธรรมะสัญจรของคณะสงฆ์อำเภอสารภี และของหน่วยงานราชก๋าน ปี้น้องประชาชนทุกหมู่บ้าน อำเภอสารภี คืนนี้ปะตุ๊เจ้าหนองตองตี้วัดเชียงแสน ตำบลหนองผึ้ง อำเภอสารภี จังหวัดเชียงใหม่ ขอความผาสุกความเจริญในธรรมจุ่งบังเกิดมีแก่ญาติแก่โยม ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สารเพื่อการประชาสัมพันธ์ โครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร มติคณะกรรมการบริหารวัดป่าแดงมหาวิหารครั้งที่ 4/2567 ได้เห็นชอบและอนุมัติให้ดำเนินโครงการใช้เงินบริจาคและเงินสะสมของวัดเพื่อพัฒนาปรับพื้นที่ของวัด วัดป่าแดงมหาวิหารจึงขอเชิญชวนผู้มีจิตศรัทธาร่วมพัฒนา เพื่อถวายเป็นพระราชกุศล ถวายพระเจ้าสามฝั่งแกน และพระเทวี พระเจ้าติโลกราช พระเมืองแก้ว และอดีตเจ้าอาวาสวัดป่าแดงมหาวิหาร มีพระญาณคัมภีร์ พระมหาสวามีโพธินันทะ ครูบาเจ้าศรีวิชัย พระอธิการอินแก้ว อรินทโร ครูบาอ่อง ขอเชิญชวนผู้มีจิตศรัทธา มีเจตนาร่วมในคราวครั้งนี้ โอนเงินผ่านธนาคารกรุงไทยสาขาสุเทพ ชื่อบัญชีวัดป่าแดงมหาวิหาร เลขที่บัญชี 521064750 1 สอบถามรายละเอียดเพื่อร่วมทำบุญได้ที่ 0818815690 ก็เป็นโครงการปรับภูมิทัศน์และพัฒนาปรับพื้นที่รอบอุโบสถวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ โครงการนี้เริ่มดำเนินการ ท่านที่จะร่วมบุญร่วมกุศล ร่วมอนุโมทนา ได้บุญได้กุศล ได้ความดีโดยทั่วหน้ากัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมสร้างศาลาการเปรียญ วัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง จังหวัดลำพูน ในขณะนี้ก็เริ่มลงมือก่อสร้างศาลาการเปรียญ ท่านที่จะร่วมทำบุญผ่านบัญชีธนาคารออมสิน ชื่อบัญชีพัฒนาวัดบ้านเหล่า เลขที่บัญชี 0202901574034 หรือติดต่อสอบถามได้ที่พระครูภาวนาโสภิต ไฝปัสนา ผู้ช่วยศาสตราจารย์ ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว 0969525159 ได้ทุกวัน ก็เป็นงานบุญงานกุศล คณะสงฆ์คณะศรัทธาพร้อมใจกันสร้างศาลาการเปรียญ วัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง จังหวัดลำพูน